ขึ้นรถ ขึ้นรถบัดนี้ ขึ้นรถบัด ขึ้นรถพ่วง ไปหันมัน ขึ้นรถพ่วงค่ะ ขึ้นรถพ่วง เอาขึ้น แม่สิอันนั่ง สูนั่นขึ้นนี่ติล่ะ นี่ นี่ขึ้นนี้ เออ น้ำมัดไว้เพิ่นน่ะน้ ำ บ่ได้มัด นั่งดันไว้ เอาตัวนั้นบ่เปิด ตัวเตี้ยที่เปิดนี่น่ะ สวัสดีจ้าพี่น้อง คลิปนี้พาพี่น้องลงมาหดสวนอยู่ทุ่งนาจ้ะ ข้างหน้า เออ ระหว่างรอหดสวนก็สิพาเก็บบักขามไปไว้ใส่ต้มใส่แกงก่อนพี่น้อง โอ้ย จะมันอยากออกกล้องเด้ ภาษีอ้อมอยู่ เฮ้ย หลานข่อย เอ้ เกี่ยวอยู่ แต่ว่าถ่ายคลิปนี่มักแฮง มาเก็บ มาเก็บ มื้อนี้ปิดร้านไว้ ลงมาสวนเบิดทุกคนจ้ะ มาหาสีเขียวๆ ผ่อนคลาย มาเด้อ นั่น ค้อน มันมีค้อน เอาค้อนลง ผู้ใดอยากมาซื้อมาเข้างานของกัน อย่าฟ้าวไปใกล้ อย่าฟ้าวไปใกล้ ทุกกับดีเถอะ เออ นี่ไม้แห้ง อย่าฟ้าวมาเด้อ โดนใส่หัวเจ็บเติบเด้อนั่นลูก ออกมาใกล้ๆ บักม่วงกับบักขามอยู่อุ้มเดียวกันเลยพี่น้อง ขามส้ม เก็บมาใส่ต้มใส่แกงต้มปลาง่ายๆ เพราะบ่ได้ซื้อเพิ่น มันแพง มะขามก็ได้ 10 บาทนี่น้อยหนึ่ง โอ้ คือบ่หล่น สั้นลงบ่ดอก ลงแต่หน่วยแห้ง โอ้ หน่วยเก่าแต่ปีกายพุ้น เป็นตาได้กินบ่น้อง หาแนวมาใส่แม่ ลงตั้งแต่หน่วยอันนี้มัน โอ้ ลงอยู่ ลงอยู่ เมื่อยแหละ ไปเปลี่ยนพ่อเต้ เปลี่ยนกัน ใส่แฮงหลายเติบได้นั่น ได้จักวางเครื่องสอบนี่ก็พอกินแล้วงานเฮา เพิ่นหัวขวนอาย โอ้ย หัวขวนอายสั่นมะขาม อย่าฟ้าว อย่าฟ้าว โอ้ย เมื่อยเลยกู ลุงเมื่อยเลยน่ะ เห็นบ่ นี่งาทางนอก เออ นั่นแหละ เอาก็ไปในอีกเนี่ย กินบักนาวนำ บักขามเปียกนำ บางอย่างก็ใส่บักขามเปียก เอาเบิด เอาเบิด เอาเบิดแล้ว เนื้อหลายบักขามส้มต้นนี่ โอนบักอ้วนเต้นใส่ล่ะ มันก็บ่โดน เนี่ยมันหยาบ ขวนมันหยาบ บักขามเฮาต้นนี่ ปีใดก็เอาบ่เบิดดอก เห็นบ่ หน่วยเก่ามันยังอันนี้อยู่นี่ เปลี่ยนกะกัน นี่บ่ยังอยู่นี่ ราคาบักขามจักกิโลเท่าไหร่บุนี่ บ่ฮู้ราคาเลย ขามเปียก เก็บแม่เด็กๆ นี่ เอานี่ บักอ้วนได้ย้อนได้ย้อนได้พี่น้อง อ่ะ เก็บให้เบิดเด้อ หน่วยจังซี่นี่ เห็นบ่นี่ ขอหน่อยๆ นี่ก็เอาเด้อลูกเด้อ นี่ยินบ่ อย่าไปเก็บนอกๆ นี่ สิเหยียบ เก็บเข้ามาเรื่อยๆ นั่นเหยียบเบิดแล้ว เก็บทางนอก เหยียบเบิดแล้ว เหยียบเบิดแล้ว เบิ่งแม่สิพาเก็บ เก็บแต่วงนอกเข้าไปนี่ เก็บให้เบิดเลย มันจังบ่เหยียบ นี่บ่ เออ บักว่า บักว่า ยังไปเก็บทางพุ้นน่ะ เหยียบแตกเบิดแล้ว มา มา แม่สิเก็บมา บักว่า มันเห็นแต่ตัวอยู่ทางใน แตกเบิดแล้ว มานั่งอยู่พี่ มา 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 ออกมา มา นั่น แตกเบิดแล้ว ฮะ มานั่งอยู่พี่ แตกแล้วมันแกะยาก นี่เด้อ เออ กินโลด ส่ซิมเบิ่งวิน แซ่บบ่ ขอกินนะ น่ะ เฮ้ย แซ่บขนาด หวานบ่ ไปนั่งอยู่ข้างนอกไป เหยียบแตกเบิดแล้วนี่ เห็นบ่นี่ มันถืกขี้ฝุ่นขี้ดินนี่ ซิมเบิ่ง ผม มันหวานบ่ มันหวานอยู่ ใส่ กินเบิ่ง อุ้ย จะเป็นว่าอัน หวานอยู่บ่ หวานอยู่ เออ เบิ่งหน้า สองแฮงเลยลูก มันอันสั่นโพด เออ โอ้ย มันเป็นขาดโอ้โหเนาะ ง่ามขาดเลย ง่ามขาด มัน ฉีกหลุดเลย หลุดเลย ว้าย ไปเก็บถ่าเฮา เบิ่งแม่นสิเก็บดอก เบิ่ง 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 ย่างลงกับหม่อง บ่ต้องย่าง ย่างลง เออ เก็บบัดนี้ แนมเห็นเก็บ บ่ต้องย่าง ข้างเขาไปเลย เก็บไปเทื่อละหน่วย โอ้ย มึงคือเอาหน่วยใหญ่แท้ มันสิกินเบิดบ่น้อ นิวิน มึงคือเอาหน่วยใหญ่แท้ กินให้เบิด เอาใส่คุติล่ะ เก็บใส่คุ หน่วยน้อยๆก็เอา หน่วยสิก็เอาเบิด อันนี้โหระพา จ่งไว้ให้เป็นดอก ไว้ถ้าหว่านต่ออีกพี่น้อง นั่น เก็บไปรอตีนน่ะ อย่าฟ้าวเข้าไปทางในมันเหยียบ แต่แม่งหยังนี่ แม่งอีหยังล่ะ มันสิตอดเด้อลูก ตอดเจ็บอยู่ เออ ได้พอเครื่องสอบบ่ล่ะลูก จัก พี่ โอ้ ลูกชายสั่นถ่าได้หลายเติบอยู่พี่น้อง มันมาหลาย เออ เต็มกระสอบ หน่วยดิบก็ลง เต็มกระสอบแล้วปะ โอ้ นั่น พอกินอยู่ดอกงานเฮา พอได้เก็บไปขาย เก็บไปขาย ถ้าสั่นคักหลายมันก็ย้านถืกบักม่วงหน่วยน้อยๆมันหล่นลงมานำ บักม่วงก็ดกดี บักม่วงใหญ่พันธุ์พื้นบ้านเฮาเด้อพี่น้อง หากินยากแล้วจ้ะ เดี๋ยวสิให้น้องเต้ต่อยลงมาให้เบิ่ง นี่ นี่ เพิ่นกินโซ่อยู่ในซ่องเพิ่นอยู่ มานั่งกินอยู่ฮ่มกับพ่อ น้องเดียว เฮ็ดสิเข้าเมือไปเฮ็ดแจ่ว บ่ ลืม แม่ลืมเฮ็ดแจ่วมานำ เดี๋ยวจั่งเข้าไปนั่งปอกอยู่เฮือน บ่อยากลงละ เออ ส่ำนี่ก็พอละลูก กินหมุ่มปีอยู่ดอก เพราะว่าเฮาเอาไว้ใส่แต่ต้มปลา ไว้ใส่ต้มใส่แกงนะ ตำบักหุ่ง ตำบักถั่ว บักแตง เฮาก็ใส่บักนาวในสวนเฮา หน่วยดิบก็ลงอยู่เด้ กินส้ม ลุงวะ ลุงไก่วะ ลุงหดสวนอยู่พู้น บ่ ไก่ ลุงย้ายน้ำหดสวนอยู่พู้น หยังนี่ ดอกผัก ดอกผักบ่ เออ ดอกผักไว้กิน ไว้กิน ไว้กินลูกชิ้น คนมักกินมันแนมเห็นหยังมันสิฮู้เบิดเด้ว่ากินกับหยังกับหยัง หอดกินกับลูกชิ้น เออ กินได้อยู่บ่ กินได้อยู่ นี่ หอม อย่าย่างไปหั่น มันสิเหยียบบักขามแตกนะ ให้อ้ายเก็บ หอม หอม วินเดินมานี่ วิน วินโยนอันนี้ออกเด้อ วิน หนึ่ง สอง ก่อน อันบักม่วงใหญ่พันธุ์พื้นบ้านเฮานี่กินสุกก็แซ่บ แม่นๆ กินส้มก็แซ่บเนาะลูกเนาะ เริ่มหายากแล้วเด้แถวนี้ หายากอีหลี เพราะว่าเพิ่นก็มีแต่บัก แถวนี้ก็ว่าแม่น มีต้นเดียว ต้นเดียวนี่แหละ บักม่วงใหญ่ กินจนฮอด เกี่ยวเข้าพุ้นเนาะ มันออกดอกหลายสูตรหลายรุ่น อกดอกสี่ห้าลูก อ้าว มันก็ห้อย มันห้อย ระวังมันตกใส่หัวเด้อ อ้าว มันก็ห้อย ซ้ำได้กินบักม่วงพันธุ์อื่น ก็กินบักม่วงพันธุ์พื้นบ้านนี่แหละก่อน เดี๋ยวเท นั่นแหละ ที่มันสูงน่ะ เลี้ยงบ่ตาย น่ะ น้อยๆ ฮู้จักส่วนอ้ายเด้ เก็บ กระสอบขี้ไก่พี่น้อง สั่งเพิ่นมา 40 สอบ เอามาใส่บักพร้าวก็เหลือ กะวางไว้ในฮ่มจั่งซี้ล่ะจ้ะ พอได้ไว้ใส่รอบหน้าพี่น้อง เดี๋ยวพาหลานเก็บบักขามก่อนพี่น้อง คลิปนี้ พากันปิดเฮือนลงท่ง เอา ขอบคุณพี่น้องค่ะแน่ลูก ขอบคุณพี่น้องทุกคนที่เข้ามาเบิ่ง สวัสดีค่ะ